శ్రీరస్తు శుభమస్తు కళ్యాణమస్తు కట్టందం బొట్టందం మా చిన్ని స్రవంతి నవ్వందం మూవందం మా ముద్దు స్రవంతి రాయిని ఆడది చేసిన రాముడు కావాలని గంగను తలపై మోసే శివుడే రావాలని కలగన్నవాడే తన సగమై వచ్చాడని పరవశించిపోయింది తడిమేటి ముని వేళ్ళు తారలన్నీ కోటి కాంతుల తలంబ్రాలు పొంగుముడితో కాళ్ళపారాణితో అత్తవారింత అడుగు పెట్టింది కళ్యాణం శతమానం భవతి నీకు శతమానం భవతి శతమానం భవతి నీకు శతమానం భవతి శతమానం భవతి నీకు శతమానం భవతి ఆ క్షణం స్రవంతి నర నరాల్లో వణుకు పుట్టించి చిత్రవద చేయాలనిపించింది. దాన్ని కండ కండాలుగా నరికిన కసి తీర్చుకోవాలనిపించింది. కానీ నేను నేను కాదన్న నిజం బయటపడితే, నేననుకున్న లక్ష్యం నాకు కాకుండా ఎక్కడ పోతుందోనన్న ఆలోచన దాన్నింకా ప్రాణాలతో ఉండేలా చేసింది. Choo-choo!
నేనంటే దూరంగా జరిగిన భార్య ఈ రూపాన్ని చూసాగా అంతా ప్యాంగా సపర్యం చేసింది. నేనంటే అసహించుకునే నా భార్య జగన్ గోడ్ అనుకునేగా అంత ప్రేమగా చెంత చేరింది. నా బర్నింగ్ నీకు అర్థం కావట్లేదు. కళ్ళ ముందు కట్టుకున్న పెళ్ళం పరాయి వాడి మీద ప్రేమ ఒలగబోస్తుంటాయి. కొత్త కొత్తలాడుతున్న నా గుండె ఎప్పుడు ఒకప్పుడు పేలిపోతుందేమో అనిపిస్తుంది. తప్పదు మహేష్ గారు, శ్రవంతి మీ గుప్పెట్లోకి రావాలంటే ఈ అసహనాన్ని భరించక తప్పదు. భరిస్తా, ముళ్ళును ముళ్ళుతోనే తీస్తా, వజ్రాన్ని వజ్రంతోనే కోస్తా. ఏ జగన్ రూపాన్నైతే నేను అసహ్యించుకుంటున్నానో ఆ రూపంతోనే మాయ చేస్తా. ఏ జగన్ గాని నేను ఆగర్భ శత్రువు అనుకుంటున్నానో వాడి వేలుతోనే వాడి కంట్లో పొడుచుకునేలా చేస్తా. ఏ జగన్ పేరు వింటే స్రవంతి నిలువెల్లా పరవశించిపోతుందో, ఏ జగన్ తన వెనుకున్నాడని నిర్భయంగా ఉందో, ఆ జగన్ పేరు వింటేనే నరనరాల్లో భయమనే బాస్వరం మండేలా చేస్తా. ఏ జగన్ గాడు నా స్రవంతిని తనదనుకుంటున్నాడో ఆ స్రవంతితోనే వాణ్ణి చీకొట్టిస్తా, వాళ్ళిద్దరిని విడగొట్టిస్తా, వాళ్ళనుకున్న పెళ్లి చెడగొట్టిస్తా. అసా, నా ముందు ఏం జరిగినా పట్టించుకోను, కానీ నా వెనక ఏం జరిగినా ప్రశాంతత. పెళ్లి పత్రికలు కూడా అచ్చైపోయాయి, ఇక మా పెళ్లికి ఏ అడ్డు లేదని కాబోయే మొగుడితో కలల సామ్రాజ్యంలో తేలిపోతున్నావా స్రవంతే? నో, నీకు కంటి మీద కునుకు లేకుండా చేస్తాను. వస్తున్నా, కన్ఫ్యూజ్ చేస్తా. యా